안녕하세요. 용접하는 용선생입니다. 오늘은 철판 수평 수직 용접을 알려드리려고 합니다. 현장에서는 호리젠탈, 버티칼로 부르기도 하는데요. 용어를 알아두시면 좋습니다. 그럼 수평 비드에 대해서 설명해 드리겠습니다. 수평은 용접봉을 넣는 위치에 따라서 비드의 모양이 바뀌는데요. 먼저 개선면과 같은 위치에서 용접봉을 넣는 방법입니다. 이 방법은 용접물이 밑으로 쳐져서 좋은 방법은 아닙니다. 다음은 개선면보다 위쪽에서 용접봉을 넣는 방법입니다. 이 방법으로 비드를 내는 모습을 먼저 보여드리겠습니다. 옆에서 보면 용접 비드가 위아래로 일정하게 쌓인 것을 볼 수 있습니다. 이번에는 개선면과 같은 높이에서 용접봉을 넣는 방법으로 해보겠습니다. 용접 비드가 약간 아래로 볼록하게 처진 것을 볼 수 있습니다. 지금은 전기가 낮아서 그나마 덜 처진 것이지만 전기가 더 높거나 자세가 어려우면 비드가 망할 수 있으니 주의해주세요. 오늘 수평을 처음으로 접하시는 분들은 수평이 굉장히 어렵다고 생각하실 겁니다. 용접물도 처지지 않고 비드도 잘 나오는 것은 굉장히 어렵습니다. 저도 수평이 가장 어렵다고 생각합니다. 처음 하시는 분들은 비드가 처지는 것을 신경 쓰지 마시고 비드폭만 일정하게 나오는 연습을 해주세요. 수평은 굉장히 어렵기 때문에 파이프를 시작하기 전까지만 끝내시면 됩니다. 이번에는 수직으로 비드 쌓는 방법입니다. 수직 비드는 자세만 바뀔 뿐이지 수평보다 쉽습니다. 제가 중간에 쉬었다가 연결해서 간 흔적입니다. 여러분도 용접을 중간에 끊었다가 갈 때를 주의해주세요. 이번에는 자세를 보여드리겠습니다. 모재의 옆에 서셔서 상체를 구부리고 용접하시면 됩니다. 지금 얼굴을 너무 가까이 대고 용접하고 있는데요. 얼굴을 멀리서 보는 습관을 들이시는 것이 좋습니다. 이제 곧 중요한 것이 나오는데요. 제가 용접을 마무리할 때 아주 큰 실수를 했습니다. 영상을 자세히 보시면 용접 불빛이 아주 천천히 꺼지는 것이 보이실 겁니다. 이건 다운슬로프라는 기능입니다. 다운슬로프는 용접 전류가 크레이터 전류로 바뀌는 시간을 말합니다. 이 기능을 사용하면 스위치를 눌렀을 때 전류가 아주 천천히 내려갑니다. 다운슬로프 기능을 꺼보겠습니다. 다운슬로프는 피노를 처리할 때나 비철금속 같은 특수한 상황에만 사용합니다. 크게 중요하지 않은 기능이고 괜히 배웠다가 백비드를 낼 때 역효과를 낼 수 있습니다. 초보분들은 항상 0으로 내려주세요. 오늘의 영상이 누군가에게는 꼭 도움이 되었기를 바라며 영상을 마칩니다. 감사합니다.